안녕하세요. 오늘 소개해드릴 제품은 샤오미 툴입니다. 네, 추석 전에 주문을 했는데 발송지인 중국도 10월 8일까지 연휴였답니다. 꽤 오래 걸렸습니다. 그래서 요 하나는 또 제 지인분이 같이 주문을 해주셨고 요게 제 겁니다. 그러면 제품을 한번 살펴보도록 하겠습니다. 상당히 잘생겼어요. 한번 뜯어봤는데요. 네. 자, 뜯으면은 이런 식으로 샤오미 보조 배터리처럼 생겼습니다. 2만짜리. 그래서 여기 살짝 나와 있는 이 부분을 이렇게 살짝 누르고, 이거를 빼내면은 됩니다. 그럼 이제 여기 보시면은 이렇게 어떠한 것들이 있는지 표시가 되어 있어요. 저는 이걸 구입한 거는 맥북 프로 레티나 합판을 좀 뜯어서 청소하기 위해서 이 제품을 샀습니다. 근데 너무 많이 들어있어요. 일단 이렇게 누르면은 잠깁니다. 그래서 뺄 때는 눌러서 총 하나 둘 셋 넷 다요. 64 24 맞죠? 요거까지 25피스가 들어있습니다. 그리고 신기한 거는 이 케이스가 자석이에요. 자석입니다. 자석. 그래서 떨어지지가 않아요. 그래서 이런 피스 같은 것들이나 이런 것들은 잊어버릴 일은 없는 것 같아요. 사는 방법은 요 펜 같은 걸 하나, 펜 같은 거에서 꺼내서 이런 식으로 꼽은 다음에 그냥 이렇게 돌리면 돼요. 또 이 부분이 돌아갑니다. 그래서 이 부분을 잡고 상당히 편합니다. 이제 이게 왔으니까 저는 제 맥북 레티나 밑판을 뜯어서 먼지 청소를 할 계획입니다. 그러면 조금 더 발열이 좀 줄어들겠죠? 다 쓰시고 나면은 케이스에 잘 넣어서 누르시면은 고정이 됩니다. 이렇게 샤오미 툴 개봉기였습니다. 다음에는 또 어떤 걸로 영상을 찍을지 또 궁금해지네요. 그러면은 다음에 또 뵙겠습니다. 바이바이.